Tini 19 August salmari. Tini belai kheno Tipra hasteni Tiprasa bosong tei kubuni bosongni borokrokni bagwi belai kheno kotor sal. Tamni hwnmale tini twi salono Tipra hasteni modern architect hwnwi sinijaknai Bubagra Bir Bikram Manikya Bahadurni achaimani sal. Tini bai khe phil rachiba kakha Bubagra Bir Bikram Manikya Bahadurni o achaimani sal. Oboni rwgwi haste gwnangwi juda juda thaio belai kheno hohom dadom, rwchapmung mwsamung, chamung nungmung bai khe o salno palaijagwi tongo. Oboni bisingo belai kheno kwpal kotorni kok wngkha, tabuk phano rachar bwrwi lombor Bubagra kwthang tongkho hwnwi chongwi nalaijak joto sijak nukjak lukurok. O salno rwksawino tini Komlasagar Bidhan Sabha Kendroni BJP Jonojati Morcha rok Komlasagar sakhamnogo chamung nungmung bagwi kha. Tini no chamung nungmung bagmani pandao manjak kha Komlasagar Bidhan Sabha Kendroni MLA Uttara Dev Sarkar, Jonojati Morcha ni kubuni borom gwnang adong tei adongjwkrok. নমস্কার। আজ মহারাজা বীর বিক্রম কিশোর মাণিক্যজি 115তম জন্মবার্ষিকী। তো আমরা কমলাসাগর জনজাতি মোর্চার উদ্যোগে আজকে আমাদের মধুপুর যে হসপিটাল আছে, এখানে রোগীদের এবং ডক্টরস যারা আছেন, তাদের মধ্যে মিষ্টি বিতরণ অনুষ্ঠান হবে। তো আমাদের মধ্যে উপস্থিত আছেন কমলাসাগর বিধানসভা জনজাতি মোর্চার প্রেসিডেন্ট স্বপন দেববর্মন মহোদয়, সিপাহীজলা জেলার সাধারণ সম্পাদক শ্রদ্ধেয় রাজেশ দেববর্মা মহোদয় এবং গোলাঘাটি জনজাতি মোর্চার প্রেসিডেন্ট গোবিন্দ দা এবং আরও অন্যান্য আমার জনজাতি ভাই বোনরা আছেন, সাথে আমার মিডিয়া ভাই বোন আছেন। তো আমরা চাই আমাদের যে আজকে মহারাজার জন্মবার্ষিকী, এই জন্মবার্ষিকীতে আমাদের সারা রাজ্যে যে আমরা জাতি, জনজাতি, আমরা জনজাতি ভাই বোনদের যে সকলের একটা আজকের দিনের যে সুন্দর দিন, এই অনুষ্ঠানে সবাই এক হয়ে আমরা সুন্দরভাবে আমাদের ত্রিপুরা রাজ্যের যে উন্নতি, আমাদের রাজ্যের মুখ্যমন্ত্রী শ্রদ্ধেয় প্রফেসর ডক্টর মানিক সাহাজির নেতৃত্বে আমাদের সারা ত্রিপুরা রাজ্যের বিভিন্ন উন্নয়ন বা আমরা সৌভ্রাতৃত্ব বোধ নিয়ে আমরা জনজাতি, আমরা পাহাড়, বাঙালি সবাই আমরা এক হয়ে আমরা কাজ করব। বিশেষ করে আমাদের যে কমলাসাগর বিধানসভা যে জনজাতি ভাই বোনরা আছে, তাদের, আমার অভিভাবকরা আছে, প্রত্যেককে আমি অভিনন্দন জানাই, তাদের প্রণাম জানাই। আমরা সকলে মিলে আমরা এই কমলাসাগর যে জনজাতি ভাই বোনরা আছে, বিভিন্ন উন্নয়ন আমরা হাতে নিয়েছি, কাজ করছি, শুরু করেছি। তো আমি এই সিপাহীজলা জেলা বা আমাদের সারা ত্রিপুরা রাজ্যে জনজাতি ভাই বোনদের কাছে এইটাই আমি বার্তা রাখতে চাই, আমাদের যে শান্তি সম্প্রীতি, আমাদের ত্রিপুরা রাজ্যে শান্তি সম্প্রীতি যেন অটুট থাকে, আমরা সৌভ্রাতৃত্ব বোধ নিয়ে আমরা এক হয়ে কাজ করব, এটি আজকে আমাদের অঙ্গীকার। এবং মহারাজা বিক্রম কিশোর মাণিক্যজির চরণে শতকোটি প্রণাম জানাই।